맞추면 홈런이겠지. 엄마가 공 좀 주워줄까? 엄마 공 주워주는 사람이에요. 또. 수비해주나 도와주고. 자, 이제 시작. 오늘도 아빠랑 주원이 엄마 밥 먹고 하는 거야? 응. 엄마 공 주워주는. 자, 한다. 오! 안다. 이루타. 엄마 좋아해? 좋아해. 이거야. 자, 뭐 하는 건데? 슬렀어. 아. 자, 또. 그러니까. 파울. 잘 치고 있어. 파울. 내가 배트 업그레이드. 축하해. 배트 업그레이드 했어. 그래, 잘했어. 안 되겠다. 못 따라와. 아우. 3분 세일. 주원이 공 잡아서 여기 넣어줘. 잘 쳤는데. 저기도. 잘 쳤는데. 그럼 여기 배트 업그레이드 했는데. 그래, 3루 주자 진로 했네. 2루 주자 3루까지 진로 했네. 맞아, 안 들었어. 그러나 저기 그 노란색 수건에 위에 공 하나 있네. 또. 투아웃 3루. 어우. 오! 홈런! 이루까지 붙었어? 응. 이렇게 해야 된대. 됐다. 1대0. 너무 치다. 어우. 아무 진짜. 아우! 잘했지, 아빠. 그래, 1점. 진짜. 여자 옷이야? 수령. 끝났어?
던져. 이거 주거지. 어. 아니 이걸 잡아? 아니 뭐. 아니 전혀 없는데. 근데 왼손으로 잡고 있어. 반대로. 왼손으로 잡고 있어. 반대요. 아니야, 반대로야. 반대로야. 이렇게. 여기서 앉아. 그래. 여기서. 좋아. 보자. 자. 스트라이크인데. 이거 스트라이크네. 아빠가 여기 다 스트라이크 되도록 해줄게. 이건 볼이야. 이건 너무 좁아. 응, 여기를 맞춰서 해. 그리고 다 스트라이크로 해줄게. 스트라이크. 이거 스트라이크. 스트라이크. 잘했어. 아우. 아웃! 아우. 투아웃! 소우지야 벌써? 완전 잘 잡혔어. 이 글러브는 피가 이렇게. 그래. 근데 아까 원아웃 어떻게 잡았어? 처음에? 3기. 맞네. 맞아. 잘했어. 여기 에이 오메. 끝났어? 이렇게 에이 오메 글러브야. 이제 이 글러브는 못 써. 얼마나 많이 차이 나는데. 이거 못 써. 엄마의 손이 안 맞는데. 그래서 오른손 날려 지금 왼손 글러브인데. 맞다. 알루미늄. 부담이는 안 차가. 너무 차가운데. 나. 볼. 아우, 정확히 맞췄어. 세이프 있었는데. 아우. 잘 쳤어.
안타. 2루타. 목소리가 무슨 아, 아니야. 근데 뭐 버스가 더 피곤한 거지. 이거라도. 다음에는 목도리 얇은 것도 좀 챙겨놔야 되겠다. 이게 좀 너무 두꺼워가지고. 얇은 목도리 좀 하나 더 있어. 너무 무거워서 불편해. 겨울에 운동하려면 이렇게 할수 없어. 좀 커. 안 넣어도 되는데. 불편한데 좀 불편하지 마. 이렇게 하면 더 불. 됐어. 됐어. 맞아. 빼, 네가 빼. 안에 피는 빼지 말고. 안에 히트는 안 빠지게. 왜 서? 이제야 좀. 수아웃에 2루야? 수원세 2루. 방금처럼 또 잘 쳐봐. 나 먹고 나서 느낌 달라졌어. 아우. 공 주소. 잘했어. 에휴 진짜. 에휴 진짜. 에휴 진짜. 이쪽으로. 몇 개야? 8개. 왜 8개? 10개였잖아. 2개는 집에 놔뒀어. 왜? 집에 갖고 와야지. 8개는 좀. 원래 1개 가지고 하는 거야. 뭐니? 2개는 집에서 쓸 수도 있어서. 자, 여전히 1대0이야. 내가 1 아니야? 어. 어. 빨리 배치 들어. 이거 해요. 1초에 그만 1점. 보자. 아까 0점. 네, 0점. 이거 말이야. 예, 나이도 0점. 0점 부정해놓고 다시 들어가서 하면 돼.
너는 아까 그거 멀리서 힘차게 던지는 것도 좋아. 이제 좀 해봐. 오, 잘했어, 잘했어. 이거 이제 좀 잘 갔네. 이제 좀 수비가 되네. 아, 이거 필요 없지 않아? 공 모아놓을 때. 오, 잘 던져, 잘 던졌어, 그거. 그렇게 던지는 거야. 오! 파울, 파울, 파울. 지원아, 지금 여태껏 야구한 것 중에 제일 빠른 볼 던진 거야. 볼. 아, 잘했어. 둘 다 잘했어. 이거 맨 던져도 되는데. 던져도 아웃인데. 좋아. 이거 하려다가 애가 너무 빨리 던져요. 아우, 좋겠다. 땅볼하고 수비로 처리했네. 에이, 오베! 이렇게 가면 우리 그래마이까지 들어. 아니 차라 저거 빠질 것 같아서 시간 봐. 최대한 많이 해. 하고 일로 와. 그래도 6회 이상은 해야 돼. 알았어. 그럼 아빠 0점 적어줘. 생각보다 안 춥네. 적혀 있고, 이게 여기. F 0점 됐고. 보고 있어. 그거 벗으면 못 감기. 생각보다 죽어. 몸이 너무 두꺼워. 꼴대가 필요해? 아니 필요 없어. 자, 조금 뒤로. 그렇지. 이거 던져줄게. 자. 그건 안 돼. 잘 되겠다. 엄마는 오늘 계속 수비만 해. 엄마는 계속 오늘 수비만 한대. 지명수비. F 지명수비. 조금 뒤로. 자, 안타? 아웃은 없어? 없어. 원래 치던 대로 힘차게 치면 그게 제일 잘 가. 파울. 위쪽으로 오니까 이렇게. 이번에 위쪽으로 안 올 거야. 또 파울. 잘했어. 아우. 원아웃.
엄마는 수비만 해. 아빠 수비도 엄마 주원이 수비도 수비 도와준다. 아. 공 죽는 날에 엠무는 내가 수비할 때 말고 수비 좋아지고 내가 공 수비할 때는 공 죽는 사람이야. 아, 왜 반대니? 아웃. 아! 차가 갑자기 엄청 빠지네. 공 주워줘. 그래. 아, 중앙 것 같아. 진짜. 아, 이거 얼마지? 니네 인어 아웃 셀로. 나 이거 안 입을게. 준비하러 간 거. 뭘? 아니야 일괄 준비한다고 해서 색깔이 다 틀려가지고. 네. 오늘 아웃. 아, 아웃. 써야 되는데. 이거 차올 거였는데 이렇게 해버렸네. 명만 되죠. 그냥 이거 너무 세다. 아니야 세지 않아. 주원이가 잘 맞추면 맞출 수 있어. 애플이 이쪽 가서 있지. 여기다 차. 응. 이쪽만 놓게. 응. 여기다 차 올라가지. 내가 뭐 해준다고 했지 내가? 나 지금 해보고 싶어. 너 먹어봐. 맞아. 밝혔어. 이렇게. 자 3회 말 아빠 공격. 여기 사이로 잘 보내니까. 아무도 못 치려고. 너무 늦게라며. 누나 대신 전사를 못 잡았어. 주자 2루야. 뒤에 형만은 어. 베이스 아웃트. 이게 이루에 3루를 노리자. 3루를 지키니까. 오 스트라이크. 네. 뭘? 일로. 근데 이렇게 펼치고 있으면 이게 예뻐. 그러니까 이렇게 펼치고 있었어. 내가 펼치고 있었으면 얘가 이렇게 안 지나가죠? 들어갔겠네. 이렇게 하고 있었으면 이렇게 아 지나가는 거야. 맞아. 펼치고 있어야 돼. 이렇게 하고 있었으면 이렇게 맞아. 들어갔겠네. 아 펼치고 공이 왔을 때 올려. 또 주자 3루. 이번에는 수비 잘해봐. 수비 못하면 점수야.
예! 여기 왜 들어오셨냐? 예! 우리 사회쪽이 응. 됐다. 근데 M 내 손이니까 여기서는 뭐야? 야구했던 모습이야. 파울! 아이! 연아, 힘차게 휘둘러야 돼. 맞추려고 하면은 공이 안 날아가. 더 보면 안 맞아. 힘차게 휘둘러야 돼. 방금 잘했어. 그러면 맞았으면 홈런이야. 어이, 거 봐. 이거 엄마 일부러 한 거 같은데? 수원아. 이거 엄마 일부러 썼던 거 같은데? 이거 내 팀이었어. 그런 게 어딨어? 엠모 잘했어. 엠모가 팀에서 일부러 남은이 혼자도 진짜 좋은 거 보니까. 엠모 너무 하려고 이상한 데 먹고 야 제대로 하려고 해도 어떻게 안 돼. 약간 휘두르면 안 돼? 연아, 원아웃이야? 원아웃이야? 뭐하지? 뭐하지? 원아웃이야. 응. 원아웃. 투아웃인가? 아니, 원아웃 주자 1루. 맞아. 볼! 볼. 잘했어, 잘했어. 스트라이. 1루! 1루는 주환이가 빨랐어. 2루는 아웃됐어. 달리기 완전 빨랐어. 뭐야? 키도 이렇게 했는데 무슨 아니지? 자, 투아웃 주자 1루. 힘차게. 아웃! 아 뭐야? 아니야. 아까 저희도 그랬잖아. 아까 저희도 그랬잖아. 그래도 아까 다 저거 해줬잖아. 세이브 해줬잖아. 아니, 아웃 했어.